ޙަމްދާ ސަނާ ތަކުރާރުކޮށް، މަތިވެރި އިލާހީ ޙަޟްރަތަށް އަމުނާލަމޭ ތައުރީފުގަ ނިމުމެއްނުވާ ރަސްކަންފުޅަށް. ޞަލަވާތުގަ ވަސްމީރުހާ މާތަކުގެ ފޮނި އިކުލީލުތައް، މަދަހާގެ ފޮނި ނާމާތަކުން ކުރަމޭ ވެދުން ކައު ސާހިބާ. އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަޅުގަނޑެކޭ އެއްފަދަ އެކުވެރި ވާދަވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. 1972 ވަނަ އަހަރު ހުޅުވުނު ކުރުނބާ މޯލްޑިވްސްއާއެކު ރާއްޖޭގެ ފަތުރުވެރިކަން ފެށިގެން ދިޔަ. ފަތުރުވެރިކަމަކީ ރާއްޖޭގެ އިޤްތިޞާދީ މައިނާރު. މިކަން މިހެން އޮތްކަމުގަވެސް ކޮންމެ ކަމެއްގަވެސް ފައްސިޔާ ނައްސި ހިމެނިގެން ވާނެ. އެހެން ނޫންތޯ؟ އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދެއްކުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ފަތުރުވެރިކަމުގެ ސަބަބުން ޤައުމަށް ކުރާ އަސަރު. ބާރާ ވަސީލަތުގެ ގޮތުން ނިކަމެތި މި ކުޑަކުޑަ ދިވެހި ރާއްޖެ ދުނިޔޭގެ ބައެއް ބޮޑެތި ޤައުމުތަކުގެ މައްޗަށް ހޯދާފައިވާ ތަރައްޤީއާ ކުރިއެރުމުގެ ސިއްރަކީ މި ފަތުރުވެރިކަމުގެ މި ކާމިޔާބު ސިނާއަތޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. އެހެނީ، ފަތުރުވެރިކަމުގެ ގޮތުން އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ހަލުއި ކުރިއެރުންތަކެއް ރާއްޖެއަށް ލިބިގެން ދިޔަ. އަނގަމަތީ މަސްދޯނީގަ ދަތުރުކޮށް، ފައްޖެހި އެނދުގަ ނިދާ، ކާއްޓާ ވަޅޯ މަސް ކައިއުޅުނު ދިވެހިން މިހާރު މި ވަނީ ދުނިޔޭގެ ބައެއް ބޮޑެތި ޤައުމުތަކުގެ ވެރިންނާ ރަސްރަސްކަލުން ޗުއްޓީ ހޭދަކޮށްލަން އަންނަ ލަގްޒަރީ ހޮޓާތަކުގެ ވެރިންނަށް ވެފަ. މިއީ އޭގެ އަލިގަދަ ހެއްކެއްކަން ޔަގީން. ހަމަ އެއާއެކު އެތައް ބިލިއަން ޑޮލަރެއް ހޭދަކޮށް، ރާއްޖެ ފަތުރުވެރިން އައުމީ އަހަރެމެން ދިވެހިންގެ ޖީބުތައް ފުރިގެންދާ މައިގަނޑު އެއް ސަބަބު. އަޅުގަނޑެކޭ އެއްގޮތަށް ތިޔަބޭފުޅުން ވެސް މިކަމާ އެއްބަސްވާނެ. ކީއްވެތޯ؟ އާދެ، އެއީ ދިވެހިންގެ އާބާދީގެ ބޮޑުބައި އާމްދަނީ ހޯދަނީ މި ސިނާއަތުން. އެގޮތުން ރާއްޖޭގެ 80% ޒުވާނުން މަސައްކަތް ކުރަނީ މި ސިނާއަތުން. އަދި ކީއްތޯ؟ ދަނޑުވެރިކަމުން ފެށިގެން ގޮސް، ރާއްޖެ ސަގާފީ މަސައްކަތްތެރިން ވެސް ފަތުރުވެރިކަމާ ގުޅި ލާމެހިފައިވާ ކަމީ އެކަމާ ދެބަސްވެވޭނެ ކަމެއް ނޫން. ފަތުރުވެރިކަމުގެ ސަބަބުން ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން ވެސް ގައުމުގެ އިޤްތިޞާދަށް އެންމެ ބޮޑު އާމްދަނީއެއް ލިއްބައިދޭ އެއް ސިނާއަތް. މިއީ ޝައްކެއްވެސް އޮތް ކަމެއް ނޫން. އެހެން ނަމަވެސް، މިކަމުގަ ވެސް ނޭދެވޭ އަސަރުތަކެއް އެބަ ހުރި. އެގޮތުން އަހަރެމެންނީ ސައްތައިން ސައްތަ މުސްލިމް ގައުމަކަށް ވާއިރު، ރާއްޖެ އަންނަ ފަތުރުވެރިންނަކީ އަހަރެމެންގެ ސަގާފަތާ ދީނާ ވަރަށް ތަފާތު ބައެއް. އެގޮތުން އެމީހުންގެ ދިރިއުޅުމާ ހެދުން އެޅުމުގެ ކަންކަމަށް ޒުވާނުންގެ ސަމާލުކަން ހުއްޓި، ނަތީޖާއަކަށް ވަނީ އެމީހުންގެ ސަގާފަތަށް ފެތި، އަހަރެމެންގެ ސަގާފަތާ ދީން ހަނދާނުން ފިލާގެން ދާން ފެށުން. އަދި އެ ބީދައިން އަންނަ ފަތުރުވެރިން ހިތްހަމަ ޖެއްސުމަށް އެމީހުންގެ ސަމާލުކަން ހޯދުމަށް ޓަކާ ރާބުއިމާ ޖުވާ ކުޅުން ފަދަ ކަންކަން މިކަމުން އެބަ ފެނޭ. އެކަމަށް އެހީތެރިވެދޭން ވެސް މި ތިބެނީ ހަމަ އަޅުގަނޑުމެން. އެކަން ފެނި، އެކަން ތަޖުރިބާކޮށްލަން އަޅުގަނޑުމެން ވެސް ބޭނުންވާނެ. އާހިރަތުގަ އަޅުގަނޑުމެން މި ވަނީ ދީނާ ހިލާފަށް އެތައް ކަމެއް ކުރާ ބަޔަކަށް. ދީނާ ސަގާފަތް ވެއްޔާ މޮޑެވިއްޖެ. ފަތުރުވެރިއެއް ދިވެއްސެއް ތަފާތެއް ނެތް ދަރަޖައަށް އަމަލުތައް ބަދަލުވެއްޖެ. މިއީ ހިތާމަ ހުރި ކަމެއް، އެހެން ނޫންތޯ؟ އެހެން ނަމަވެސް، އަޅުގަނޑުގެ ދުޢާއަކީ ފަތުރުވެރިކަމުން ލިބޭ ގެއްލުން ކުޑަކޮށް، އޭގެ މަންފާ ހޯދަން މަސައްކަތް ކުރާ ބަޔަކަށް އަޅުގަނޑުމެން ލެއްވުން. ބަޔަކު ކަމުގަ އަޅުގަނޑުމެން ލެއްވުން. އިންޑިއާ ކަނޑުގަ ވާމީ ހަޒާނާއެކޭ، ގުދުރަތުން ލިބިފަ ވާމީ ޖަވާހިރުތަކޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.